అమ్మో పెళ్ళి కాకపోతే సెక్సువల్ లైఫ్ ఎలా అని చెప్పేసి పొడి చేద్దాం అనుకునే పోటుగాళ్ళ కోసం ఈ చక్కటి సాయంత్రం వేళ మనతో ఉన్నారు పూరి జగన్నాథ్ గారు. ఆయన మాటల్లో వినండి. సెక్స్ విషయంలో అబ్బాయిలు వాళ్ళ గురించి వాళ్ళు ఎన్నో హై ఎక్స్పెక్టేషన్స్లో ఉంటారు. ఎవడి కాడు తను మన్మధుడు అని ఫీలింగ్. వాళ్ళకి తెలియంది ఏంటంటే అమ్మాయిలు ఫిజికల్గా వీక్ ఏమో కానీ సెక్సువల్గా వెరీ స్ట్రాంగ్, సెన్సిటివ్గా కనిపిస్తారు కానీ చంపేస్తారు. ఆడదాన్ని సెక్స్ ముందు ఏ మగాడు నిలవలేడు. యూ కెన్ నెవర్ విన్ దెమ్. రేపు పెళ్ళి అయినాక మీ ఆవిడ గోగుతుంటే అటు తిరిగి పడుకుంటా చూడు, అప్పుడు నేను గుర్తొస్తాను. ఆ విషయంలో మీరు ఎలాగో ఫెయిల్ అవ్వబోతున్నారు. కనీసం లైఫ్లో ఉన్న సక్సెస్ అవ్వండి. నేను ఏం చెప్పినా నువ్వు వినవు, అయినా సరే వినటానికి ట్రై చేయండి. సో ఈ స్లోగన్ గుర్తుపెట్టుకో, మంది మెషిన్ గన్ కాదు, అందుకే కెరీర్ మీద కాన్సన్ట్రేట్ చేద్దాం.